Kè kè gọi là gì nhìn là gì hay là gì đấy nà nó đọc biểu đồ vệ sinh nà nó hết cái đó là hà lý nà nó bắt đầu là đó bắt sao đó xóa cái story book đi nà tại tại hà nhà này nà nó chắc cái hết cái tiếp theo này đó từ là park bar nà à cô đi nuôi cô cô nà à khuya là cái mà vậy là chắc chắn đấy nà nó nếu như lấy lấy tài thế thì vậy nè nó giờ đó khi quy cái nhà bắt đầu biểu đồ vệ sinh nà nó lấy ô khó cái nào mà đã park bar mà à cô đi park gì đi nà bahasa dana kira pada sinema ya kalau jadi doni baru nuna dan belai lah no baru bla bla ni jadi tebian ini sedikit lupa no baru bla bla ni jadi tak cakap tak oh sekolah aku ni no dah jadi challenge itu guna apa ya no dah dah mige dah mio lagi no dah hanya di no pada le kedai kedai ada pak bola no aku ni nui korko no dah pernah maju mana no betul ada pada pada le nyolot dah telor no dada te wala no tare pha ka ba le mana a tu la wala na hu we po du po to wo po le so wa ga de plan ni o wala ta i lo so ki la da bla ni na no pha ka ba na sa de mu wa na no ta bia ni ne pha ka ba le a wala ni pa la wa ta le ka le ha sa kwa no ka le ha lo lu kwe ra kwa min le kwa kwa da ta o ta ni ka ma wa ta ja ja le ta bia ni da yi me te la le pa me te la le a chi de da pha ka ba le a wala ni we da ba tha mo da phoda li mo no na tha mo da phoda li ni le la ma ba da ri so wa du pho to wa pho yo yo pho da ga la ta bia na wa le wa le du so wa da plan ni le wa du pho to wa pho te pia wa kle ni no ha wa le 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 wa ni po wa be mete la le chi ni ne le wa da khi so kle so so kle ja na na le bia ni na no le wa khi so kle so kle la ri da be mete la phu ni da le wa du ja ma le so wa da plan ni ma na no level to little world plan kwa chowe play na na the water play ba level pa jinya da da little world play ni the min to wala do the ni ya ba na no hi kho ne ka ba la pa play kishi kishi be be la no ba sa ta na ki ni ta la de pa ni o ta la le ma no ba mi kho la wa ga nyo a si si ni do the water de pa ni te wa the water ni te wa da lead play lu ni de play lu ta la lead play ni de play la ma no a kho ne da pa ka ba ni na no pak ba le le wa tu ba di pa na wa da le wa la ba le so wa bo ni ma na le wa tu do so wa lo di da pa kwa ti wa da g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 a ni ma na no pa kwa ti le wa da ti nya ti kho ta bia ne ur chu pho na hek ta lo pa do so kwa khi ya na yo na he da lo pa do so kwa khi la a da cha ba pak ba ni da he kwa da wa ne ga le ple da ba no ne da pak ba ni chu mo la ta bu e yu da pa da lai da te ra chu da le ta si ya se kho la da wa ta da chu da le ta bia de pha ka ba ni de chom mo chok ma la nya pha ka ba ni te wa na ta ba da khwa da ba sa ba da sa ha ka ma le ti da lo mo no sa ha ba da ba ka si de ma sa wa ni da sa mi da ba ka nyo le ko che ki lo la lo no sa ba da da sa le tu phi da sa ba da khu ni da sa he to wa le ni su du so wa ba da chu sa chom mo le sa ko o ti nya ma mi ta sa ki sa mi ne a khu ni da mi ne te bia sa kwa da le so wa ta pra do ba le da ta bia re kwa so ho ve ne khia ta ga ne te ba ni na na a la ba da khwa da ba na me le le so wa ta pa da re pa ga le ne bia na ti sa na ta bia na wa da le po da pa to wo khia na khi na pa to wo ko khia ne a nya bo lo na a re ne da pa ka bo lo no khi si bi ble ne lo ta bia ni le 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 wa ti do so wa ta pa da ko ti do ri wa kwa so wa ta pa da pa la wa ba nyo to lu pa nyo do pre re na ka ba ga si si bi ga na yo na le wa do the block call a de a wa da kwa wa we do the pat la pa jo che no te ya ma ta ko lo we de le do phe mi ba ma de de wa de wa o ma de ga khi ya de pho di pho da mi ba ma de de so mu so ko ma na ya le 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 wa do la de po na kwa o ba de phe ni po le de pat la de phe ni o la si ya na na mu block dot te ko la bu sa nya ka la pa na de na la wa mlo di ne อาวะละเนปาตวะพ่อเฮียนเนเชอติละติเตอาเดคว้าเดโอคว้าไปเจเดเลออติดวกดาหมอเดเวตวะตะพอลิดเดมุนเลถอลิดเดมุนเนนาเดดาพากะบะเนโอติเวเนนาเนวะเคียเนวะละเวลาสมุตกอกไลฟ์นาออตินาออตกอติเวเนเตโลกเวนดาเวเนนิมปลอกดอราตะเปียเนนาตวะตะปะเนเฮลอกวาดานานาเฮลอกวาดาเทเลปาเฮลาสวอร์กาเดตะทีบุทีเบเวนันบลายาตะบลานะกอเอเดพอดอเดเวเดนมาพลอกลดเล็ดพลอได้ไหมให้เราเล็ดดับบลิ้นด้วยนะแต่เบียงเราได้เวลากันเล็ดเราเล็ดดับบลิ้นอยู่นะกันเล็ดเราดับบลิ้นสวัสดิ์ปะพุกควานกันอยู่นะน่าออสิลูกอะไรกันนะเฮ้ยได้ไหมน่ากันเล็ดเล็ดได้ไหมเอาเราได้พักกับบอลนี่เล็ดเราเล็ดดับบลิ้นพักกับบอลอุบจีไปเนี่ย
พักบอลเดี๋ยวเออเดี๋ยวคว้าเดี๋ยวไปเดี๋ยวตั้งชั่วโมงตัววัดตาปะเดี๋ยวก่อนตาเราเลยก่อนตาเราเดี๋ยวตั้งชั่วโมงกันเลยทำอะไรเดี๋ยวบุญเชียวันเมื่อตัววัดตาปะพวกเขาเดี๋ยวเฮ้ยนักเกมนักการเล่นสี่นี้สี่คนอะมานักการเล่นเขาเล่นตาเดียวพอแฮร์รี่ดีสี่เดี๋ยวไปก็ตัววัดตาปะเราดิตัววัดตาปะพักก่อนไปพักกับบอลเราดิพักกับบอลนี่แหละเข้าไปดีนะพักกับบอลดิสี่นี้ไปดีนะสวอลเพลย์ดิวันฟันนาลีพัตโต้ดิกับบ่าวเหรอเนาะบ่าวมีคนเลยพักกับบอลตัวไปในตียาไปบ่าวตอนนั้นเล่นเรื่องว่าตัววอลบล็อกมาเต้นนะว่ามันที่ดินบาลนาเรียบร้อยดิเป็นเล็บเช่นเราคิดดูเราไปนะก็เราคิดไปให้กันนะบาสตันนักเกนในพักบอลนี่เราเล่นมาไว้ได้มีมั้งเนาะแต่เบียร์ในพักบอลนี่แหละเขาเรียกว่ากับปานี่ว่าว่ากับปานเลยเขาเรียกว่าพักบอลนี่เต้นพักเต้นพักบอลนี่ตัวว่าตาบ้าพวกคนเต้นพักบอลได้ไหมเชนเอาที่คว้าได้ไหมเราไปพักบอลนี่เชนเอาไว้ว่าเชนเอาพักบอลนี่เชนเอาได้ป้วนนะเบียร์นี่ตัวว่าตาบ้าพวกคนเนี่ยว่าออสซี่มูไหนนะว่ามูชาลีปลีน่ะเอาไว้ออสตีมูนาเตะพากบอลเนี่ยปวดเตะถูกปลิดเลยเอาไว้เตะนะปวดได้ไหมเด้อพลอยได้ไหมนี่หินคอรุยได้ไหมนะฮะพลอยเลยว่าดูตัววอนเนี่ยบากกว่าเกรนาเพล่าเท่าไหร่ไหมว่าเราดูตัววอนตาเผาเดี๋ยวเราหนังไว้ได้โค้ดขวาเลยเด้อว่ากู้ว่ากันย้อนว่าให้เลยมาดูเป็นตัววอนเนี่ยติดเนี่ยติดคอวางย้อนเตะอะไรวางย้อนเออเนี่ยเบ้อเป็นเนี่ยมินอะไรกันอีบ้าโซนอะไรโซนอะไรนี่มาเล่ได้เวลาเราว่ากู้ว่าเราป้าไม่ได้ว่าป้าในมือบ้านเลยได้ไหมนั่นเราหลังเล่นฮะก็กลายกันจอดขวานพินาได้ไหมอ่าพักกับบอลกันหนาไปแต่บ้ามานะพักกับบอลช่วงนั้นแต่อ่าปอดการีอัปป้าละกันจามาได้ช่วยได้เบื่อเนี่ยดิปอบอลย่อไปแล้วเบียร์เนี่ยพักกับบอลเนี่ยเดาไม่ใช่เดาจ่อเดาได้คว้าเดาวุ้ยแต่ชูร้อนมาเนาะคนเนี่ยเดาสามเป็นบาคีก็ได้เดาสามกีหรอเนาะสามเป็นมาติดตาแบบพินันเนี่ยว้าตัวเราตัวตาปะพวกคว้าเนี่ยเช็คคนต่างไหนนะเดาว้าในเนี่ยเดาว่าเล่นแล้วเล่นแล้วตลอดจิมคลีเนาะว่าพี่เล่นมีนักก็ต้องกับบอลแบบนี้นะเด้อเว้ยแต่บอลเนี่ยแต่มากก็ต้องพักกับบอลนั่นมีจีบานะอยู่นะมันเอาวันไหนเนี่ยก็เอาไว้คิดเราได้พักกับบอลนี่แหละเราไปดูตัววอลล่ากันเลยมั้งเนาะเล่นกันไปเล่นตัววอลพูดเดือดละกันเลยเอาไว้เล่นให้กันนี่ไม่ได้นั่นมีว่านั่นนะให้กันเล็กๆเราเอาโต๊ะเลยพัดดอมมาว่าเคลียร์นะอยู่นะมึงก็ได้พัดถี่เคลียร์จีน่ะมึงก็ได้พัดถี่เคลียร์เนี่ยพ่อเหลียวจีน่ะพ่อชิดีนั่นอะไรอยู่นะแต่เบียร์เนี่ยมึงก็ได้พัดถี่เคลียร์นะกว่าพ่อดูขวาได้พ่อดูได้ไหมเดินเมซอนนัสซอร์เล่ให้เราเล่นดับบลิซึ่งบัมนั่นเราเมดมิวนั่นมิวได้ไหมเราเดาปากกอล่ะเล่ทวารเล่ดับบลิมานะเนาะเล่ทวารเล่ดับบลิบล็อกเราดูพักบอลเตะวันนี้นะเตะปัวนะเตะมือเดาที่เตะไหมปัวซาบริซาสูนมิวซาดมิวเนี่ยนึกถึงตัววอลเพลย์เตะปัวนะเดินมีบาร์กัมเดาเล่เตะเดาอุญญามาเดาปัวมิวจูบันนั่นเนาะเราเดามือเดาพัดดีแค่ไหนเตะพอดูคว้าได้ไหมนึกถึงยาบันนิชกาเราได้ไหมคนเดียวไม่บอกให้ไปดูประตูวอลดิประมาณบ่าวนั่นเนาะประบ่าวประบ่าวนั่นเลยแต่ก็ชุดดีพอใจยาพอละล่ะคนเดียวไม่บอกให้เลยเนาะสวัสดิ์ตาพ่อพวกคนเดียวอัพเพรสติตต่อมาเนาะสมมุติก็ติดพันนี่อ่ะมาแล้วดูตัววอลคนนั้นก็แล้วดูตัววอลขาคนนั้นก็นั่งสกอเลยล่ะเนาะอ๋อที่ก็มีนี่เด็กแม่เราอวัตโทวาช่วยเนี่ยวอลล์มาที่พ่ออ๋อเนาะมัวป้าเตอร์บอกว่ามัวป้าเตอร์นี่วะว้าคนเดียวประมาณบ่าวเลยเว้ยเนาะไปชมเลยประกอบดีเลยดูตัววากันเลยนะประเดี๋ยวสิใช่ปะนั่นเนาะตาปูเดบีเราเข้าเราไปนอปูเดบเดมินเดปัวเราเดบพูดไปลีเนาะประตูเราไปคนเดบประกาศแล้วเลยดูตัววากันเพื่อเดบประตียาดบ้าใช่ปะนั่นเนาะแต่เบียร์เนี่ยมึงก็ได้พัดที่เฮียเนี่ยอะไรจาวันนี้นะแต่ว่าเดบพูดแต่ว่าประกาศมินิสาจัลล์แต่ว่าประกาศได้พักกับบ่เดบพูดมีบาดเดบเนาะดูตัวพลอดเดบมึงก็แต่ว่าสาวนี่เดาสาดูสวอร์โอบะเนาะสาแก่ระบาดกับเราสาเลติเพนิสาวเพนิลละคนเดาสาให้เดาสาคุรุบาลดูสวอร์เพลย์เดาสาชมก็ตาแก่ให้โอซากว่าเดาสาคิดสาเดาสาเป็นบัลเลต์สุญญ์เดาสากันเลยเนาะแต่เบียร์เดาบัดเดาพักบอลจ้าวเดามึงก็พัดทีเดาเดินสู้โอเพย์นสู้ดิสัญญาโมโชนะกาเดาไม่เข้าเลยปะหาเลยคู่บุปผาบุตรกันนะเนาะแล้วเดาว่าเดามึงก็แต่การเตะบอลนะเดาพูดควาเดาเนี่ยแหละก็เลยมึงก็เดี๋ยวก็พาเล็บแบบเข้าไปในเต้ยไปในกระโดดว่าเดี๋ยวพูดเป็นเรื่องเลยไหมเดี๋ยวพูดเป็นเรื่องเลยอุดรปะเต้ยไปเราอุดรปะเป็นเรื่องการจีนะเต้ยไปตอนนี้เดี๋ยวปะคือข้ารำมือจีนะเต้ยไปบาร์บาร์เอาไว้ในอุดรกับเขาล่ะคนนี้เดี๋ยวมีเนี่ยแหละอุตส่าห์ก่อสร้างมาไม่ปกติเดี๋ยวมาฮิกุยพาร์ลันซีซากับบาจิฮานะเนาะคนนี้เดี๋ยวเอาไว้เนี่ยฮักข้ารำมือวานะคนนี้เอาไว้เต้ยไปพักกับบอยแล้วพักกับบอยนี่แหละเขาไว้ในมันนะตอนนี้เนี่ยแล้วก็แล้วเดี๋ยวเราดูเอาไว้เทียปะปกความพอดกันนะนะแต่ยานี่ก็ปวดเนี่ยเจนะเนาะเอาไว้ถ้าเทียร์จะปวดกันนะปกก็เลยจะปวดละมอนะอะไรก็แบบเลยจะชี้คิดจะชี้อะไรนี่แต่เบียร์เนี่ยเอาไว้ที่วัดตาเชนน้องบลัชช่าเคยนำแล้วก็เวจ้อ
เว้ยจ้อมัมดาลอได้ไหมมาเด้อปกติเนี่ยว่าพาเลยกว่าอ๋อเทียนกว่าเราให้เราอุ่นนะตบีได้เฮ้ยเด้อมาไปได้ไปดิให้เราเลยเดี๋ยวบุรีจะให้เชิญเราออทิศเราเพราะว่าบุรีนำมาเลยเดี๋ยวเขาทิ้งกอบสู้จานี่เลยเด้อได้ไหมแต่บีจานาว่าเด้อเลยถอยได้มาแล้วเนาะพากับบอลในถอยเดี๋ยวเราเลยกว่าโอ้ยโอ้ก็ได้ตาหกโกพวกมันตาพวกเด้อปกติเดี๋ยวมาตาหกตาคอกลัวเป็นหนักโกพวกมันตาพวกมาพาเดี๋ยวข่าวนะนะว่าข่าวเราพวกโมโชนั่นเป็นยาเด้อปาร์กันเดี๋ยวจะว่ามีนะเด้อไหมเออเด้อได้ไหมดีกว่าเดี๋ยวเนี่ยประกอบมินสายเราเนี่ยเล็กคลิปเราเด้อไหมเด้อที่บ้านนอนนอนบล็อตเลยเด้อไหมมาในพักบอลเด้อจอเด้อไหมประกอบได้ในพักบอลแต่ว่าดูตลอดสักเล่ดูว่าตลอดทุกวันเนี่ยจะต่อไปเนาะบาสตันนักเนี่ยตลอดเนี่ยเรื่องก็ขัดที่เนี่ยสาวเลยดูตัวเนาะเรื่องเนี่ยเป้าเนาะเรื่องเนี่ยบักคือได้เรื่องหลักคือเด้อไหมอ่ะคนในตาชมมองตากะฮาลูกเว้ยดอกกว่าเดตาฮาเดตาให้ตัวเล่นดูดัวนอตากะฮาคือเสียงบักกะเดปัดดูดัวแล้วครัวเคลมอนอมีบักขั้นตาพี่ออกมาว่าเรียกลุงนอไม่แบบพี่ออกเดพี่ออกไม่เบาเลยขี้ตาที่ตาดอกกูไม่เบาดันไล่ดอกกูดันหนีดอกกูนออ่ะคนในดีซาเฮเดซาโต้มึงก็เลยเคลียดเตเวเดซาโต้เลยมึงก็เลยกระเดพัดทีน่ะเดเตเวซาเลยนึกแก่โมชมอ่ะนะนะเตเวเตเวเตเวโมชดึกแก่แบบไปดื้อนะเลี้ยงยันบอลในเตเวตาฮาป่วยหรอบาสตนาคิดแค่บลอดปัวนะอูหาคู่ข่าวได้มันได้อยู่ได้นะบากูบากอดเลยบัตรก็ชอบกันรอมาประกอบเป็นหนังที่เพราะถ้าบ้ากว่ากันเลยเดอถ้าบ้าโอ้เดอมาเกี่ยวใจเปล่าชาเดอเทียชาวกูเหรอจะเจอเมื่อไรจ้าเหรอเนาะแต่บลอดขอได้แต่เลยมาว่ากลัวผมดับพอบลอดได้ไหมเดอพักบอลจะแบบเดอจ่อได้ไหมเดอไม่เจอเนี่ยปล่อยปากกอดมีจ้าเหรอเออเดอได้ไหมปล่อยปากกอดมันแต่เลยจ่อว่าจ่อว่าเนี่ยเดี๋ยวถ้ากว่าเราจะได้เดี๋ยวจะคิดว่าชีวิตถ้าเราไม่ชอบปล่อยใจดูแค่เดี๋ยวถ้าพูดหรือดูถ้าพูดหรือมาดูเดี๋ยวว่าก็เราไม่ได้เลยชอบว่าแล้วมันนะมีแต่ว่าตบบ่ตบความมาเลยเดี๋ยวเว้ยมีใจในดูแค่นะเดี๋ยวเว้ยชอบคนนี้เดี๋ยวเว้ยหนอชอบว่าหนอก็กูอุ่นอยู่ได้นะมีแต่ซอกขี้ซอกมีหนึ่งชั่วโมงชั่วโมงมาจะเลยเดี๋ยวเว้ยอะไรนะดีเดี๋ยวเว้ยไม่อุดอุดแต่ก็อุ้ยเลยนะคนนี้แต่บีชาเนี่ยที่สิ่งนี้ก็เราไปแต่เลยดัสก็แล้วนะว่าขี้เนี่ยนะเนาะชอบว่าเรื่องอะไรพักบ่เรื่องอะไรแต่เบียร์นี่นะพ่อนะเอาไว้โอ้สกอเว้เพนี่เนาะคีสต์เซอร์ต่อหากกว่าแล้วก็เว้มีดูสกอเวสวอคตลอดตากเล่นนะหากกว่าจะก็เดือดผู้ชอบผู้แต่เบียร์นี่มันนะพากับบอลนี่นะแต่เวลาพาจอว่านี่มันนะเลยว่าเลยไปจอแต่ไว้จอว่าเลยไปแต่ตอนเล่นฮันจะเล่นสวอตาพ่อเดือดบลายเลยมีนี่เลยเจอสักติดยาเลยไปแต่ให้โอเพนี่คิดว่าจะต่อเรื่องกันเลยฮะตัวก่อนยอดสวอตาพ่อเจนอะไรไปมีนชมชมมาจะเลยว่าเลยจอว่าเดออาฮ่าปัวปัวเดดีลุ่นเลยมาเลยไปว่าเลยไปมีสวอตาพ่อเดดีวับลิเตเลยไปแต่เล่นตะบุญมาเชื่อมาเลยไปเฮ้ยเดอะมาหล่อเนี่ยเล่นตะบุญเลยไปปัวปัวปัวเลยไปเนี่ยที่เวลาพวกควายกีบให้เลยไปแต่เป็นตะบุญกินอะไรไปสัญญาไม่สัญญาเคยไปแล้วก็มาซิงนะฮะเดไปอันนั้นก็ที่เนี่ยปกติเดี๋ยวมาพักกับบอลเนี่ยเล็กครอบเล่นเนี่ยวิดบอลเลยมันเนาะแต่นี่เนี่ยปกติเดี๋ยวมาบ่าวได้เลยตัวตาปลาพวกข้าเนี่ยมีสีละลื้อแต่มาก็เว้นนั่นมีสีบ้านน่ะเนาะแต่เราพอจะไปอย่าว่ากันนั่นมีว่าได้ว่ากี่ละคนเดี๋ยวจ้าวันเนี่ยแต่ว่าหลุดเลยมันนะเลเวอร์เดี๋ยวจ้าวลูกคู่ว่าเดี๋ยวเล็บปอดตะเกียบเล่นในเบียดได้แต่เบียดเนี่ยว่าได้เดี๋ยวจ้าวันก็ดูเดี๋ยวอันนับว่าพักกับบอลแล้วนะนะตาเวดวายเลยกว่าให้เลือดตลอดดักเลจีนี่เดี๋ยวไม่บาดเลจักเลจ้าตลอดบ่าเดี๋ยวพี่ชายเนี่ยเวดันเดเลจีเราเดเลเวดเราต้องเกาะเฮียนี่มันเนาะเลเวดที่เลือดเดือดขอที่เราดูปัวนะตัวตาปลาที่เดือดนี่นะพูดออกมาให้เราดีนะแต่พูดออกว่ามาจ้าเราเดือดเดือดบุดเอาไว้บล็อตเลยตัดนี่นี่เล่นบาดเลยตัวตาปลาพูดควันเนี่ยตัวอวบนะนะตาหาล่างก็จะจู่อะไรสิ่งยาบานะแต่เบียร์เนี่ยเอาเวดันเดจ้าเวดันพักกับบอลเลยทวารเดือดบุญเนี่ยมันเนาะว่าเราถอยดูแลเตสก่อนเราจะชมนะเดี๋ยวว่าเดี๋ยวแต่ว่าเดี๋ยวว่าพูดว่าเดี๋ยวที่หลังเต็มต่อพาร์ทยืนดีเดี๋ยวแต่ว่าเดี๋ยวแต่เลี้ยฮาร์ลอปกันรับรองเลยแต่ว่ามันเลยแบบเลี้ยคู่บุปผาเดี๋ยวไม่มันยังก็ตัดพิจารณาเดี๋ยวให้เกย์ชาดอกก็ตีเย่แต่ว่าตีเบื่อหลังตัดปอกขี้ปอกไปนะตีเดี๋ยวว่ารวยแล้วนะชั่วโมงเดียวกันแล้วนะว่าในตัดถึงได้ใหญ่บักกว่าถูกกว่าชอบเดี๋ยวว่าอุ่นกับว่าใหญ่บักกว่าถูกกว่าชอบอะไรนะเออเดี๋ยวแต่ว่าเดี๋ยวแต่ว่ามีแบบเดี๋ยวเดี๋ยวพูดว่าแต่ว่าเดอะเดที่บ้านเมนนานำรอได้ไหมมีหนูก็เพลได้ไหมเออตีได้ไหมเต่าเลยดูสวอลนี่ข้อได้ไหมเดอะว่าก่อนมินสายหลอดได้ไหมว่าก่อนมันตาเลยพักกับบอลพักกับบอลมันเนอะได้ไหมดีเดอะต้องมีแบบได้ไหมเดอะพูดโดดได้ไหมมินให้ได้เต่ามินตากีตักโลมีมีหาได้ไหมเออตากีตักโลดูโอ้น่ามีบ้านหนาได้ไหมดีตาชมหมดเดอะตาเฮ่หา
ta cái gì để mà ta hết hả cho nên là để ta hết tôi bảo đừng sợ quá để ta hết để ta đủ mọi lựa chọn để gây để ta chôm mộ ta cố nhau đời phải niệm mình thật khi giỏi được nhiều là à khuôn được ta với ta với được ta ủ được gặp vậy là nó ta mới bảo lề lề ra mình bảo kỳ kỳ đó à khuôn được ta kỳ có đi đủ bà nó để pha cái pha tàu water pan thì mọi người ta với để pha đồ gì đó thế qua là suy đi như vậy là như chia nên là qua là mấy cái mình đã lấy khi đấy hay học còn là tìm được gì mà nó à khôn là tìm được tìm hạt hoa là được qua ta được khi đấy gì mà nó mà qua là phải đi được đủ phải tàu phải được chỉ bu qua bu ta luôn là lấy ra đó bạn nói là đi cái hào còn là bạn làm đó ta bây giờ là gì để uống ly đi chụp phô được chứ hào là đi bỏ nè và đó có khi anh ấy pha cho qua được bác sĩ để mà pha có bao nhiêu bảo là cái kia này nữa lúc khá là vậy khổ rồi và ta chụp phô này và qua tập cả phô qua đi hết cái lo yang còn ăn còn ăn còn ăn hết cái lo gì cả qua cả thằng là nó phải đi nào hết cái lo gì cả qua cả thằng là hết cái lực lên qua đây là sao đủ ra khổ ra thế này qua khi bùa đua tôi qua phơi này qua cái lưỡi sọc từ lên đó bao nè qua bia đã bao rồi đã bắt đầu hết bùa mình bảo khai lên ta phô qua ra đi ta bảo mà chả lấy là sổ sổ như nó lo mà nè bọn này phát cái bọn này chả bọn này đây đi đây về đơn phô qua ra này miệng bả không được đây về mà xong mà lạ ra đây về xin nhà bài đây về phô đồ đây về lỡ mưa có khói thì đây về bỏ phai rồi mu chạy bả nè đây về ta phô qua ra này nó cái phô qua là sụt chát ra chát lo bà sao tôi nói cái này là tu phe là ở đây à phát thì bọn này bỏ này hết cái này miệng bả mà ta lấy cái xin nhà bài nào hết cái bọn này là to ở đây xin bài này ở đây xin bả lỡ nhà này to ở xin bả nè แค่ตบลันนี่ออร์ดซีเดอร์ออร์ดซีบ่าไม่ออร์ดซีนี่สู้เกย์พักลุว่าหัดทูหัดนาวันย้อนซาเต้นนี่ซาโซนนี่เดตกาบ่ามีเงาเดซาวันเดทบอย่าเดซามาเดบอย่าเดซาเดนมูระบีเดพูระเป็นมาบ่าวันนับสบซอนนี่บ่าเดบ้ากว่าเดรอจันล้อว่าคุณเดเตเวกีดาวเว่ปลาเนี่ยลอยนี่มันจะนี่นักตัวเดตระกาดีนะแต่เบียนเดพาวันเดเตเวพักมันเดเวเดบีเดเวกีล้อเดเวก็เกิดเดปากกว่านั้นโลดอว่าได้ไหมแต่บางอย่างเนี่ยตัวทำกันได้คีช็อกเลี้ยได้ไหมเขาก็เลยถ้าพวกว่าให้กินมันดูเด้อก็เต้นอะไรมีดีๆเราว่าได้ไหมแต่บางอย่างเนี่ยชอบมองตาเด็กก็คิดเราก็แล้วก็ข้อทุกข์เด้อพากับบอลเลยพากว่าเนี่ยกินเราไปดีเพย์ข้อทุกข์ไม่ได้เราเนี่ยตัวตาปากพวกว่าที่ช่วยไปให้เราเด้อได้เฮ้ยนักสื่อเขียนเนี่ยโอ้ปุ๊ดที่ได้ไหมนักการเล่นก็กินเราไปแล้วโอ้ปุ๊ดโอ้ปุ๊ดโอ้ปุ๊ดอยากกินตื่นดีวันนักกินเยอะจังเลยแต่บางอย่างเนี่ยให้กันเราเนี่ยมาพรอพรอพรแฮกกันเราว่าไปบล็อกดิป้าช่วยดิลอดิสีบล็อกปาร์บล็อกสีบล็อกปาร์บล็อกเราไปเอาสีโพ้นะว่าเดี๋ยวมูติคลีมันต่างที่เขาลานาตัวท่าพ่อพกควายเนี่ยแต่เฮ้ยควาตัดทีนั้นเรื่องยากบล็อกดิเดอร์ซัดเต้นนั้นเด้อกันนะใช่ในแฮกเปิดซัดเด้อขอดที่ริมอ่ะก่อนมีนใส่ยังไงเดี๋ยวกันเล็บแหล่ได้ไหมเราตายเกี่ยวมือด้วยเลยไม่อุ่นได้ไหมเสียบยาหรอเสียได้ไหมนักปลาดเบียร์ว่าได้ไหมนักบอยร์เบียร์ว่าได้ไหมนักพันเมียได้ไหมแต่บีฮาร์ดไม่มีเลยจ้าวันกันเลยดิอันนี้ผู้คนนี่ก็สวัสดิ์ทำความพกความเจี๊ยมันนะเนาะคนเดินเตะเว้ยเดินเดือดเตะเว้ยวิ่งจะจุลมอนเนาะเตะเว้ยเดินไปให้เขาก่อนป้าสิได้หรอไปเตะให้มาดานนนมีบ้านเนาะแต่ปู่เดินไปวัดเพลิงเขาเราเดินไปให้เขาก่อนป้าคนเดินเตะเว้ยวิ่งจะจุลเนาะแต่มาติดด้านนั่นจีบแบบกึ่งกี่หรออาล่าเนาะเตะเว้ยนานี่ตัดเลือดเตะเว้ยจีไม่จีแต่บีฮาร์ดเว้ยชอบเราไว้จ้าวันเลยชอบเลยพระบุญจ้าวันเลยจ้าชอบพระระเบิดเลยจ้าวันเลยเราขึ้นยามังกรุงนะว่าก็จะเคลื่อนขึ้นชาชินของคนนี้ยังจะจบเลยแต่บีฮาร์ดพักกับบอลเตียวนะได้ไหมเดี๋ยวคว้าได้ไหมเตียวกับปุ๊กกันลึกกับปุ๊กอยู่พอละมั้งเนาะพักกับบอลเตียวคว้าเดี๋ยวบัมมี่นี่เขาเลยนะบัมมาปัญญาจันทร์นี่เนี่ยแต่ว่าเดี๋ยวพัตเตอร์มาก่อนหน้านั้นมีเนี่ยโอ้ได้ไหมเนี่ยได้ช่วยเราให้มั้งเนาะนั่นกับสักกว่าเปียร์ในเรื่องกับพลังเราชุนคาเดียนะว่านะแต่บีฮาร์ดเนี่ยเอาว่าได้พักกับบอลเตียวนะได้ไหมเดี๋ยวคว้าได้ไหมไปแก้เราเดี๋ยวกูว่างเงินดีต่อสโลมั้งเนาะอ่ะคนเนี่ยดิบามันดิคนเนี่ยแบบมุ่งใจเนี่ยดิจะเครียดบาดเจ็บมั้งเนาะแกเราว่าดาบลีดาบชุดเนี่ยฮิโคฮิโคอะก็เนาะอ่ะคนเนี่ยมาก็ใจเนี่ยกินเนาะปลุกปลุกทาร์กี้วันจะเดาไปกันหน้าไปดับบ้าไปเนี่ยน่ะพักบอดเดียวจะอัลลาห์นะเดี๋ยวนักสกสอลิซานักเมอร์ชินอะไรเท่าเราว่าสีปลอดปลอดปลิกเอาไว้พักบอดคนละขึ้นเนี่ยใส่มาคลาพะเนี่ยที่เขาเนี่ยปลอดเพลสไปคว้านะพักบอดดิเด้อบ้านนั้นมีเนี่ยเว้ยตัวตาแบบเพลชเพลดเอาเลยเดี๋ยวนี้สวัสดีไปเพื่อช่วยเราได้เฮ้ยเด้อว่าเราการนัดตาชาบ่าวเด้อนะปอคนละคิดเรื่องล้อได้ไหมเด้อวิ่งพดถอดพดเด้อนักแก่ดอกพดเด้อโอ้มุ่งยาดอกได้ไหมนะปอสวัสดีไปปีนอะไรนะเอาไปแต่เฮ้ยนั่นในบึ้งบ้านน้อยเจริญอ้าวโคตรโดนอ่ะสวัสดีไปพลีบ่าพกไข่นั่นเนาะ
แต่เบียร์เดี๋ยวไม่มีเลยจอวาระงานเดี๋ยวไม่มีเลยจอวาระงานเดี๋ยวกว่าเพื่อใช้ผิวเดี๋ยวปุ๋ยวาระว่าโอ้แล้วก็เดี๋ยวไปรอที่บ้านนั่นมีนะแต่เบียร์เนี่ยสวัสดิ์ตาพูดว่าเนี่ยว่าไม่รับการรวยนะนะปากกระดาปลายยาคนละคือเดี๋ยวไปรอแล้วก็เดินที่เดียวเนาะแต่บ้านนั่นมีเดี๋ยวแต่เบียร์เนี่ยพับรอพับรอไปแล้วสอรี่พักบ้านเดียวเนาะแต่ว่าเดี๋ยวคว้าได้ไหมเดี๋ยวนกมันยาตาดิลันชูดิลาคาดิลอนยาเดี๋ยวตัดเสียงยานักมากมาแล้วนั่นมีนะเดี๋ยวนกมันยาตาดิลันชูดิลาคาดิลอนแต่ว่าวุ้ดาจุลมอนเนาะอ่ะคนเดียวตาเกี่ยวกันทีแต่เบียร์เนี่ยว่าจู่ไอ้พักบ้านจุลาทัวไอ้พักบ้านเนี่ยตัดคนยาเมนของพ่อพ่าพ่อพ่าพ่อพ่าเขาได้คิดแล้วถึงยานั้นนะแต่มูซี่นะแต่เบียร์เนี่ยพักบ้านที่บ้านนั่นมีโลป่วยตัวตาพักว่าเลยตัวตาพักเพิ่งเดไม่เหมือนเลยพาวากว่าเลยไม่เหมือนเลยจ้าว่ากว่าที่จ้าว่าเฮ้ยเด้อวิ่งตัววัดตาพักพกควาดอะไรกว่าว่าว่าพายเรือย้อนเลยวะนะอาคนเดียวชอบเราไว้ที่เจนะกว่าเออพายทัวร์ได้แบบนั้นมีเนี่ยแต่เบียร์นะเว้ยเกลียวกว่าเลยเดี๋ยวมึงครอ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 งนะแล้วพักกับบอปกติเนี่ยพักกับบอที่เล็กพี่เขาเดี๋ยวเว้ยพักจ้าว่าที่มันนะแต่เดี๋ยวแต่เว้ยจ้าว่าเดี๋ยวเดี๋ยวปกติเขาเดี๋ยวเว้ยก็เกิดอยู่เดี๋ยวแต่เว้ยก็แก่เราแต่เราช็อกกี้เราตัดได้เราแต่เราช็อกกี้เราตัดบ้านเนาะแต่ตัวแพทย์ดูสัวใช่ปะแต่เบียร์เนี่ยสมว่าสาขาผู้คว้าเคยแล้วเดี๋ยวเดี๋ยวเท่าไรก็เกิดมากรุบเลยเท่าไรก็เคยชอบยาดูในเดือนเราพี่เดียกันหนาว่าชอบอะไรนะเท่าไรเวลาเคยพาวัดบิลาแฮตพูดเนี่ยกูเลยเฮ้ยเกลี่ยดึงเลยแต่เบียร์เนี่ยเขาจริงจังจุ่ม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 ก็ลอยมาพากบอลเนี่ยพาพาเราตอนแรกคือเดินนะพากบอลดอเนี่ยเนาะลอยมาพากบอลเนี่ยคู่อากาศจ้าเดี๋ยวก็ลอยเราชอบเนี่ยก็ลอยกันไปเลยพากบอลนะก็ลอยคู่เราเนี่ยเคยเดินไปเนี่ยพลอยเลยทีเดียวเฮ้ยปอดกันจาราลีโรลิเคมาแล้วบ้านเรามีเนี่ยว่าไม่มีเลยจอว่าเดี๋ยวกวนเราขอบอ๋อมาละสามปีแล้วไม่ว่าละดีเด็ดดีแล้วให้กันเราหาดันนี่เท่าไรเลยแต่เบียร์เนี่ยตัวตาปลาดิตัวตาปลาดิอาพกความดิเผาช้าเผื่อเลยลอยได้หนึ่งเลยแต่เบียร์เนี่ยพักกับบ้านช่วงเวลาตาบุเฮ้ยเด้อปอดกันก็เหมือนย้อนเชื่อเลยสักพักกินยาแต่เบียร์เนี่ยพักกับบ้านเธอว่าวิศอาชีพคนสั่นแต่ปลีแล้วเรียกบ้านบ้านเนี่ยว่าอะไรเนี่ยมาตัวตาปลาพกความเมตตาบุตรชินเนี่ยพระพาเธอในตัวตาปาพกว่าชินาทิกิเรดชินาทิกิรัสซาปินอลูซานอแต่เบียร์ดิพากบอกบอลิโคเวอร์ทีกันในร้านดีเดชุบินานะแต่เบียร์ดิพากบอลิเตเวดาตัวตาปาเตเวดาดีเตเววิจารจุลามานอเลือดมาเช่าบ้านพกว่าตาเดรอมาจีบ้านอบาสันนักกีดิซาตูตัสซาตูโรซีวานอกลอยาซาติเลือกเขยาดิแต่เบียร์ดิตัวตาปาดินี่ทำไมน่ะแต่แต่ทิชาทิชาเลยพูดความเลยอ๋อในเดี๋ยวมันต้องกับเบลยังยิ้มเนาะแต่บ้านเราไม่มาแต่บ้านเราไม่มาเดี๋ยวแค่ไม่ใช่เนี่ยนอนตาลอยเดี๋ยวซีนนี่มาเดี๋ยวว่าภายในแต่เบียร์ดิพักกับบ้านนี่กี่วันเดือนนี่มั้งเนาะกี่วันจ่อวันเดือนนี่ปล่อยจ่อวันนี่ให้เล็กเล็กนี่ป้านักว่าที่ไปพักกับบ้านนี่เดี๋ยวปล่อยเด็กกว่าเดี๋ยวนาร่าไงนาร่าลัลลี่เดี๋ยวป้าปากร้อนเลยเขยได้หนึ่งเดี๋ยวว่าพันนี่เดี๋ยวแต่เบียร์ดิพักกับบ้านเดี๋ยวได้แต่เจนมึงไงดิอีซีเบลล์เดี๋ยวกว่าเพื่อเรากระจายตาระกันดิอีซีละมั้งมาดีได้ที่นี่จ้ะแต่เบียร์เนี่ยสุขภาพตาปานิกิตุยเราเดี๋ยวพูดว่านะกิตุยเราพูดว่าเดี๋ยวเราเดี๋ยวป้อนนะกระเตะตอนมันนี่ก็ว่าเราเล่นมันเราได้ป้ามีไว้จะหนาแต่มีแบบเราตาเดี๋ยวพักกับบอลเลี้ยวทีเดียวเนาะถ้าบอลพักกับบอลเลี้ยวทีนั้นก็เนี่ยแล้วก็เดี๋ยวเราหนาเมษาเดี๋ยวติดเราคุยถอดลายมาเป๊ะเป๊ะอะไรต้อนความเนี่ยเบียร์เนี่ยตุยเราเดี๋ยวนี่เราหนาเกี่ยวกี่อวี่นะพักกับบอลเนี่ยเกี่ยวกี่อวี่เราเนี่ยนะไม่มีเลยพาวาร์กันเนี่ยมันนะพาวาดกันเนี่ยเว้ยเออดูเรื่องมันฮันเนี่ยเว้ยด่านเนี่ยมีที่นี่มานะน่าชมหมดแล้วนะเลยมีก็ขอที่นี่มานะน่าเว้ยหนอบาลาพูดกับตัวนั้นนะเลยมีก็ขอที่น่าเว้ยหนอบาลาพูดกับตัวนั้นพูดเดียวได้ไหมนะแต่เว้ยลีควาเออแต่เว้ยเลยประตูประตูว่าวันนี้ก็แหกออกกะปวารกันนี่ละไม่เห็นเองแต่ว่านังก็บาปวะขี้นังก็บาเกล้ามุสก์นังก็บาเกล้าทำมาเจอนังก็บาเกล้าปกติเดี๋ยวมาตากิตาบ้าอาหุ่นนั่นตาอุ้มมือเนี่ยกระเกิดหรอเนาะอาวัตเตอร์แบบปาร์กานีนับปากล้อเลือกเกิดนี่บ้าวัดขาเลือกรถปัวบ้าวัดหัวเลยใช่บ้าแต่เบียร์เนี่ยพักจ้องว่าเนี่ยเว้นนอนแล้วเวลาพูดกับตัวแล้วพูดคือที่บ้านพูดเต้นอย่างเนี่ยว่าเว้นนอนแล้วกว่าที่เว้พักกับบอลนี่มันเนาะพักกับบอลนี่ว่ากว่าที่อะไรที่ชมโชคมันได้มีมันเนาะแต่เบียร์ละสกีน้ำร้อยจีเอ็นเนาะแต่เบียร์เนี่ยว่าเนี่ยที่เริ่มมีเชิดท้อบอลนี่มันเนาะที่เล่นมือชีทอล่าดิว่านะสวัสดิ์ตาพระพกควันนอร์บาตานะอยู่นะปัสสาวะตาพระพกควันนอร์บาตานะดิว่านะเว้ยปลาเรือมันได้ที่บริญญากว่าพลาดพลาดปลาเบียร์เนี่ยปูเรือโกลูระนะอยู่นะโกลูระไรใจเราได้เดิมวันนี้
จริงแล้วเดี๋ยวเราปวดหัดได้แปลว่าสมุนสกอร์มันเทนนันลีพักกูเล่นน่ะได้แปลว่าสมุนสกอร์ลีเดี๋ยวนี้ปวดเสร็จกูเลือกตอนนี้ได้เราตัดเรียนตัดทบูตัดลีนอะไรแบบนี้ว่าว่ากันย้อนกูเนี่ยมาการชี้ชิบเลยขี้ชิ้นยันอะไรอยู่น่ะเทนนี่สวัสดิ์ปวดพกความเพื่อซีเล่นเล่นอะไรแบบนี้เทนนี่ปวดปวดซ้อนเล่นเล่นเราวันนี้แต่บีอันนี้สวัสดิ์ปวดพกความเล่นเต้เวลาปวดปากใช่ไหมแล้วไงปะพายดิคงยันตาดิเมื่อความดีจะช่วยได้ไหมแค่มันนาดิว่ารอมาซีเกียเดียวอะไรไหมกลอซีเกียเดียตลบปากมุ้งน้องกันปะแต่บีอันนี้ปวดว่าน่ะอาทิตย์ที่เราเพื่อซีเนี่ยมาเวกับกับนะเนาะแต่บีอันนี้นะนะว่าน่ะตอนนี้เนี่ยตุลาสารนี่มานะตุลาฮัลโหลมานะแต่เต้เวลาพากบอลสิญญาวันนี้นะน่ะปวดเฮมละโอ้ตะก้อนแค่กับบ่าวนี่นะเนาะอ่ะคนเนี่ยพักกับบอลเนี่ยเทวดาอ่ะจอพาวันเนี่ยเทวดาจอว่าได้ไหมแต่หันเนี่ยสัตว์ตัวอะไรไม่รู้ได้ไหมเนื้อชีวคุ้มสุบะจะได้เจริญนะได้ไหมคนที่สักว่าจะได้เดินกันหรอแต่ก็ได้แค่ให้บาปผิวหน้าได้ไหมคนอะจอดกันเลยดีกันหนาวอะไรกันเลยนะจอว่ากันเลยว่าดาวิดาวัดเทอมอจีเราได้ตะคุยเราได้จีเราไม่ได้มาหนอจีเราได้จีเราไม่ได้ดาวลอยกันตอนนี้กว่าจูเอลมีดกุ้งชูอ่ะมีอะไรไม่รู้จ้ะกว่าจูกว่าเหลวได้มาหนอแต่บีอันเนี่ยว่าน่ะนั่นเองนั่นเลยปรุยอะไรนะนั่นเลยดูว่าจะมากับขี้ชีบเบลเลยปรุยอะไรเคยกับเบียร์เบนนอลิตูนี่ปวดแห้งไปเลยนะนะแห้งจอดแล้วโชคดีกับเกลือนี่แห้งไปเลยพาวาเดินมานะแห้งไปเลยพาวาเดินก็เว้ยเฮ้ยว่าหนูเลยเด้อแต่บีอันเนี่ยคนตะเคียนไปเลยพากระบอกอะไรเอ้ยเด้อซื้อมาเล่นมือคิมนาบาร์มิบาร์เคยเด้อแต่บีอันเนี่ยเพื่อซื้อมาได้เว้ยว้าล้อตอนนี้แต่บีอันเนี่ยปวดเลยเด้อบุญนะเพราะว่าเราว่ากล้วยพักกระบอกเนี่ยคลุมคลาว่ากล้วยได้หนึ่งเลยแต่บีอันเนี่ยพักกระบอกโหดทีเดียวนี่แต่ทีนาริตะการพักกระบอกที่ได้ชูเตี้ยเพราะแต่ควาดดูดซอยนะแต่บีอันเนี่ยพักกระบอกโทไปบาร์ดเพดานกันด้วยชี้แบบเลยพักกระบอกลาดกันเนี่ยติดตามเพนดอนารีเนี่ยว่าแต่สิบคนในบาร์ดเพนนี่ล็อปเป้มาดะกาปราเพนลาเปลาลิปวัชีพลาเวลีตอนนี้ตลาดเกี่ยวได้รักกิจการในมานาเกตุลาตาร์นาเกฮอร์นาเกกอร์นาปัวนาเบียร์พาวาลีเฮกราเลตกุยกิชูรีนาปัวเกี่ยวไปพักบอดดีนาเบียร์ปราเวตาลีพักบอดไม่เลเรียกันเลยพักบอดไม่เกลี่ยกี่ล้อกับปล่อยพักบอดกี่ล้อแต่เบียร์เนี่ยโอ้ดอดดิเล่มีเชทอลาดิปัวพักบอดในสารมือนะพักบอดปราเวตาลีก็มาลาตัวแล้วนะปราเพนแต่เบียร์เนี่ยพักบอดในเลเวลสวัสดิ์ลาปัวกูดีมานะนะเลเวลตัววัตถะป่าวแล้วดิเทวีพิแอร์ตัววัตถะปาริตากินักลุ่นแล้วดิปวานะตัววัตถะป่าวพวกควายตับล้อนเนี่ยดิสอจีพักบ่อยนะอยู่นะแต่เบี้ยเนี่ยพักบ่อยเตี้ยนะแต่ปวานะเว้ยควายเว้ยแต่เวลาหน้าร้ายเทวีบัมนิโคลนสุกิสักการ์เบ้เป็นยังไงเนี่ยเวลาแต่เบี้ยเนี่ยดิปกติซีเนมาตัววัตถะป่าวพวกควายเนี่ยว่าเตี้ยยังไงดิโกลูอะไรนะโกลาชอบลอยพักบ่อยล็อกเยอะเลยปกติเดี๋ยวมาคนละเดนเนี่ยเอาไว้ว่าคนละนี่หรอแต่บีอันเนี่ยแม่มุนก็มุนแล้วนะปกติเดี๋ยวมาพักบอลอะไรปกติเดี๋ยวมาเอาไว้ที่ออสซี่บาร์อะไรปะชอบพลอยได้เมียก็ดูแล้วนะแต่บีอันเนี่ยเลือดตัววัดตาบาร์พวกคนอะไรเนี่ยเอาไว้ออสซี่กดที่ไหนนะออสซี่กดที่ในมุมเพลย์แต่บีอันเนี่ยชอบดูรถห้องไหนนะว่าพายเด็กก็ซิกซ์โซ่ยันอะไรเจนด้วยแต่บีอันเนี่ยว่าโค้ยพักบอลเนี่ยขับไปเนี่ยมายาดูเนี่ยขับไปเนี่ยมาสิทุนเนี่ยสิถูกกับประดาโคได้พักบอลเลยตับลือว่าบัตรทุบตัวว่าพบว่ากวาดเชี่ยวร่านออกมาว้าวไว้ว่าเทียนทุลักอะไรแต่เบียร์เนี่ยพักบอลตับลือพักบอลปลาไว้อะไรว่าออกพักบอลตะเปียออกพักบอลตะเปียเขาพักปลาโคเตะพันนาเตะพักพักบอลโหโคเตะพันนาเตะพักชิบลีคอบลูกันร่านอ่ะเบียร์เนี่ยว่านาติดาสินเรื่องอะไรตัวตาปุ๊กันเนี่ยรออาพวกควายเนี่ยรอจับเป๊ะนะรอจับเป๊ะแล้วดิพากบอลนี่เล็กเขาเล่านะพากบอลนี่เล็กเขาเล่าแล้วดิพากบอลนี่ที่เราไม่ได้ปกติสิเดี๋ยวมาที่ทุกควายนะที่เราที่ทุกควายดูเอาเราไม่ได้ปกติสิเดี๋ยวมาตัวตาปุ๊กันพวกควายนี่ดูเอาแล้วตัวตาปุ๊กันพวกควายแล้วดิปกติสิเดี๋ยวมาอาตานี่กูยังเราก็เจ็บบัมมี่นี่เขาเลยพากบอลนี่เราแฮตโซ่แฮตโซ่ได้ตัวตาปุ๊กันพวกควายแล้วเราแฮมาชุ่มมาใช่ป่ะในภาษาตะนักกี้เนี่ยพากบอลตัวเรนนี่เนาะแต่ว่ามาจะนี่เนาะมาชอบพลอประมาณเดือยนี่แต่บีอันเดอร์สุวัตาเปิดพวกควายเนี่ยเอาแบบที่อุลควาแล้วเดอร์ปกติดีมาแต่ตัดซอมือได้จุนเนาะแต่ตัดซอเลยปกติดีมาแต่จุดตัดปลาติดพันเนาะแต่อุตตาปอเลยอัดโดนนี่แบบมีสิ่งซอลาตา
tia de pale harawelle, manano, pagabon ma siwe cho. Mlet la hara de puana. Wa pale bagasidema a conuni, mother, the pitpia alavana. No, bagasidema kisai pani wala conu mana. Mlet a pagabon jaw, clerkle, no. The biadi pagabon you order tea would quack. The biadi always quickly. Pagabon jaw de quare. Naragadin to me wagalo lava, they went and take his ago that me, Nele, she niggas think a sort of panic play, the way. Rock is so, we are more about purchase pillar. No, now what they will is a patio, the way. Ah, they will do the war play, the way. Learn me talk on it, the way. Make it hollow me talk on it, or not do the war penny play. Debbie, I pack a bottle, I get a glory, or the water party singer, or a poke quite a millo, a patty honey about man, the great baba, and a. The beer do. ปกติมาตัววอตาพากบอลนี่ก่อพ่อเวลาเตวดาตัววอตาพานี่มานะเนาะเตวดาแล้วก่อพ่อพ่อนี่ลิเคลตะเบียนแล้วก็ก่อพ่อเวลาพากบอลพ่อตัววอตาพาพ่อลินี่มานะเนาะก่อพ่อเวลาพากบอลนี่โซเกซอเกวาซึซึมานะเลวากันยอนนั่นคิดดิพานี่พากบอลนี่โซเกซอเกวาละดูโดกนาราอยู่นะนะเตวดานะเนาะโดกนาราดิโอเกวะตะกาเลกจาละกจาเลเนาะพี่มาเกวะดาอยู่ๆพ่อเนาะตะเบียนนี่พากบอลนี่โอดาเป็นคีซอเซซอนะเอาเวเตว ตะเบียนนี่พากบอลนี่โอดาเป็นคีซอเซซอนะเอาเวเตวปัวเดเวเตวจอวะเดเวตะบิดาโพลอนะนะตาชุมุลิตากบาลเลฮาลุดูซัวเพนเดบลาเดเวอ่าเดเวจอเดเวเดเวนเมนเลริซาบาลเลปอนคิรกาจิยานะนะตะเบปอนคิดิโอซลีเวเลนะเดเวปัวบาลเลปอนคิโลบลาเดพากบอลเดเวเดเนเมบาโอเลนดูซัวเดโอเดลุนมาโกบาโกราซากบาอัลลานะเดเวดีลุกเวเลนกวานชีซาโพตาลิโอบากาลาเดเว ตากบาลเลปอนคิโลไตรปอนคิโลตะเบียดาเวเตจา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 พากบอลพากบอลชุบละตาเอเดตนอดีนอพบแบบเมตตาเอดอเลดเบบะเดปอละเวตาคิดดิเดเวตะเบียดาจูเลมิชิรอกเตกตอละวิลเลชะเกชอบละตาเดตวาตาปอละดิเลวะเดมานานอพากบอลพากบอลจอวาลิปอละเวดอตกอคิคิยาละเลเลเลเวดาเนดอนนีมิยานาเลตโตเวเลตวาโคทอนิปอละตวาโคทอนิเลลาเวตูเลตวาโพเน แล้วแหละจาไว้เลยปกติเนี่ยมันสวอตาปะเนี่ยมันเนาะปะเลยว่าตื้อสวอตาปะเลยตัวว่าตาปะเลยเชิงเชียวว่าเราเวตาเดอร์พากบอร์เดอร์จอวานี่นะเนาะจาเราเวตาอามิยาซาเตปะเนี่ยแต่เบียร์นี่เดอร์ปกติเนี่ยมาพากบอร์นี่มันเนาะจาเวตาสวอตาปะเนี่ยแต่ว่ามีบ้าแต่ว่าดีเล่นโอเพ่ไม่ปะกันย้อนเดอร์ปกติเนี่ยมาอามาตาอุตาปอบบารุนอะไรอะแต่ว่าปะซัลลูไปย่าทำมาเจอเจนอะแต่ว่า นั่นเลยอ่าโอเวอร์เทอร์นะเดเวนั่นแหละว่าเลยเดเวก็จะกับปาร์กันในเจเดเวนั่นแหละทีเดเวนั่นเพลย์เดเวอ่าเดเวน่าอุดรพัดทีมนั่นเลยฮะเดเวพัดเดือดสับปะพัดสับปะพัดดูดีเดเวอ่าคนนี้ดูเดเวปาร์กันนี่ดูมาร์กที่ชอบจานอะไรเนาะปาดูปะตัวว่าไม่โอ้ดูปกติเนี่ยมาปาดูปะตัวว่าพ่อไม่รู้บ้านเนี่ยปาร์เลล่าโอ้เนาะนักเก็บปาร์กันนี่เดเวดามันบ้าคาเลยปกติเนี่ยมาลาซิลาเพลย์เป็นสิ่งยากเลยเดเว ประมาณบวกก็กรอบอะไรไปเนาะภาษาตะนักขึ้นอาซากินเรื่อยๆเดี๋ยวไปบวกเลยเนาะคนเดียวแต่เวลาโปเลยดูตัวเพื่อเดี๋ยวมันมาบ้าปกติเลตเตอร์เตอร์บูจีบ้านเนาะแต่เบียร์ได้พักบ้านเออเนี่ยแต่บลูแล้วเนาะเดี๋ยวไปแต่เบียร์เลยทว่าดอสก็เขียนเลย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 ว่าดูเลยปกติเดี๋ยวมาดูเลยว่าด่าเดที่จะว่าเลยเดลเพลย์นี่มันเนาะเลยที่จะว่าเลยเดลเพลย์นี่เราดูป้วนอะเอาไว้กว่าจะว่าเดลเพลย์นี่พัดดูคนยังยืนอะ กว่าว่าเดลเฟนโอนยามาคิจูกันล่ะเนาะเนาะทอพาทอปยอนะเนาะเลือดทางกูปุกปัตติเดปันนี่อันเดอร์ดูยามาคิจูกันล่ะซูปิชุยขาดเพน่ะแต่เบียร์ได้พากบอลนี่เล่าว่าเดอร์ดูบุนี่ได้เอ้ยเดอร์ฮิกจ้าฮิกจ้าโอ้ก้าอ๋อฮิกจ้าโอ้แต่เบียร์ได้ทอได้ทอเลยพัตติถึงขนาดนั้นนะพัตติถึงขนาดนี้ปกติเนี่ยมาพากบอลบากอเลยพูดละมั้งเนาะแต่ตัวตาบ้าระบากอเลยพัตติเลยกับบาลเลปันนี่เยชีคุชิบิบเลยมั้งนะวันนี้คุชิลี ตัวตาบ้านก็เลยพัดดีๆพากบอลบากก็เลยพูดนี่นะแต่เบลล์เว้ยเดี๋ยวเดี๋ยวพูดเดี๋ยวโอ้มาดันหล่อได้ไหมเดี๋ยวโอ้เมื่อเดี๋ยวเดี๋ยวพูดลีนั่นคืออันนี้เดี๋ยวพลอตได้ไหมให้เราเดี๋ยวดับเบิลเลสต์ที่ดิ้นดิ้นแต่ดิ้นตอนนั้นเราให้เราเดี๋ยวดับเบิลเลสต์แต่เบียร์เดี๋ยวเล่ห์เราเดี๋ยวดับเบิลนี่นะป้านะจะเบียร์เนี่ยพากบอลเลยทำไว้ที่เราเดี๋ยวดับเบิลบล็อกเขาดูปกติเนี่ยมาพูดกันนั่งกินไปเรื่อยๆไปพากบ
Ahuni dah dapat dah hehal no dah niya tu tak cuma tak luan tamat cari cina dah dapat dah puli dah dapat tamat cuma dah tedu dah dapat tak mampu bayar ke mana dah dapat tak mii bayar dah dapat puli dah dapat dah tak dulu semua dah tak bakwa semai dah tak puli dah nara dah dapat mii ni lemah jenazah siapa dah dapat buat biar dia puli dah dapat ni dah dapat buat dah dapat.
puli no kwa kwa sa me thi ne hela ali phu be ba de be ne mi ne ke am tar ga le de be no ulam dam dan ne chom ne phu de sin ya ba ne le no thol phu ta la ba ga ne phu de ya ba la de be a pha ka bo de sin ya ba li phu ga de me phu lo la ya ba na na ta bya de pha ka bo ne te ba ne da da phu de be da ne me te ga ne kho de te ba da pa ka si de ma na me ba kha le ta ta sa si de pha ne to lo ne ba hi la a ro ra la ba de be ปั๊กซิเดมาพูดกันงั้นก็ซาตะมือเว้ยบานะยูนะซาตะมือเว้ยพักบอนะซาตะมือเว้ยบานะตะเปียเนี่ยพักบอนี่มานะเอาไว้เตะสกอร์ดาพูนาลีพูนาซาตะมือเลยพักบอนี่เฮ้เกลอไว้แล้วตัววาตาปะดะนี่มานะเนาะเฮ้เกลอไว้แล้วตัววาตาปะดะแล้วดิเฮ้เกลอแล้วเตะเปียไว้ตัววาตาบะลิตากะตะโลนี่มานะนะซาไว้ดะซาไว้แล้วดูตัววากะซาเมบะเกลอแค่ไม่ชิดะซากะเกลอดีนะเนาะอะคูเนี่ยตะแค่โอ้โคญามาแพเนดูตัววาตะนะเนาะ เออดาบานามีบาเดเวตะเปียเดโอ้เวเพเนมานาบัวนาดิเลมนาคอลาลิตานานิดิทวีเดมอลาเลเลชาโปกอพอเดรคอลเลเลตัลลีเดโอญามาตาบัวยูกัลลาราตะเปียเนพากบอเดซีญาบาลีนาพากบอเนเกอชะเลชินอเรนาเมเมเลจอบาเดกวาจูเวพากบอเนมานาเนาะอะตามัมดาดิเลคอตโคเลนานะซาลาบูเนพากบอเนทูดอลาทาบูนาทูดอลาตาคอพอดูเด เธอได้ดาวขอพอดีแล้วได้ปลาแล้วเว้ยนะเธอได้กลอพอดีเออเธอได้บอสพอดีนะเธอได้บอสพอดีแล้วได้ปลาแล้วเว้ยเอาไว้ได้ปลาแล้วกูแล้วก็ได้บอสกันแล้วบอสดูได้ทัชจีแล้วเว้ยนี่มาละเล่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 ตะจีพอดีมาแล้วบอสกอสอย่างมังกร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 ก
ดมาดาพัชุเนี่ยนะคนนึงตากบบอมนะรอแต่เบียร์เนี่ยว่าดาพักกับบอลเจี๋ยเราเลยเดือบุญมันนะรอแต่ว่าดาจ่อว่าได้ออกขวัญได้เดือบุญแต่เบียร์ที่พักกับบอลเจี๋ยเราเลยเดือบุญนะเรียกเราว่าแต่เสียดดวนี่มันนะเพราะว่านะเลิฟสับวันกันเนี่ยเดนี่มันนะรอว่าว่ากบสุดสวยว้ายว้ายว่ากบสุดสวยพันดุผู้ร้ายตัวปุ่นร้อนเลยปามีทั้งนี่นะก็ได้เลยมันนะข้าพ่อพามีทั้งหนาเรกินหนาเรกินนั่นน่ะเนาะแต่เบียร์เนี่ยว่ากบสุดสวยนะจุ๊บแล้วว่ากบสุดบุญนะว่ากบสุดบุญจะได้ปกติเนี่ยมาฮะพักบ้านให้เราไว้ดูแลดูแลให้เราดูแลดูตัวตาบ้านอะไรเปิดอะไรอยู่น่ะเนี่ยป่วนไม่แบบพอดูได้ไหมเลือดผิวแดงมึงก็อยู่ตากอบสู้สักขนาดหัวเด้อนาหุ่มเหมือนเด้อไหมเด้อแบบมีหาเด้อไหมสิ่งนี้สิขอว่าได้ว่าจิตเราคนละดินน้ำไหลเด้อแต่จิตแต่แบบนั้นมีว่าได้ว่าเด้อสิ่งนี้เราคนละที่สิ่งนี้ว่าได้มีชีวิตเราเกิดเรียกว่าอะไรน้อแต่เบียร์เด้อจุลเลมิชิทอลันเด้อปกติสิ่งนี้มาสู้ว่าแต่ปานี้เลยกว่าผิวดูการีมานะน้อเด้อพวกอะไรไม่ได้รักเชียร์เนี่ยปะเลยกว่าผิวดูการีป่วนนะพูดกันเนี่ยโอ้เกวว่าสีเป็นเนี่ยมันน่ะโอ้เกวว่าที่ตัวใบโยโย่พ่อเนี่ยน่าเมียแต่ที่เลยอ้าวแกเมียนี่ก็มึงเนี่ยนะแต่เบียร์เนี่ยปกติเดี๋ยวมาเลยพักบ่อเนี่ยมันน่ะเอาไว้เดี๋ยวเล่นมาลองมาเกวว่าพูดกันเนี่ยตาอุตาป่อเนี่ยมันน่ะเล่นมาลองมาเกวสิ่งสวาสดิ์พันเนี่ยแล้วปกติเดี๋ยวมาเอาไว้เดี๋ยวสวาสดิ์พันเนี่ยพูดกันเนี่ยตาอุตาป่อเนี่ยโอ้ละโอ้ละมันน่ะหาเวลาเคลื่อนเลยล่ะคนเนี่ยเป็นเมตเตอร์ลันเลยจีบลันเนี่ยน่ะเมตลาเลยจีนเดอพักบอลเนี่ยโอ้โหปกติเดมาโอเคแล้วเดอเพื่อตัวเพื่อนคิดซอกันเนาะคิดซอกแล้วที่ตัวเต้สกอตตัวตาบอลเนี่ยเดอแต่เบียร์ที่บักกิเลดูตัวละด้วยนะช่วยกันช่วยว่าเราแต่เดอแต่ไว้ไม่ซีเมนต์ได้เลยคิดได้ให้ฮะนั่นเนาะแต่เบียร์ที่ช่วยกันช่วยว่าเราแต่วูดเดอที่พักบอลเนี่ยเฮ้เกี่ยวเดอเดอจ่อว่าลิมันเนาะเฮ้เกี่ยวถึงเดอเลยจ่อว่าตัวเพื่อนโอ้เดอเพื่อนตัดซอกคิดซอเนาะจ่อว่าได้ปัดตีเดอได้เฮียข้ออันดูตัวว่าทนดีชอบปาร์ตี้เลยจ่อบ่อไปพักบอลขี้จ่อได้เปรียบรอดาเทอมมอดาคู่ว่าโซนไปขี้บินเลยมาเลยเฮ้เกลี่ยพักบอลดูตัวว่านี่มันนะเนาะเกลี่ยตัวพักบอลดูตัวว่าอะไรนี่มันนะป่วนนะแต่เด็กเราเลยพักบอลเดินออกมาเลยตาป้อมมือดูกันนี่นะนะตาป้อมมือนะว่าที่เราเวลาพักบอลเราได้สู้คือซาคือยังไงนะป่วนนะมีซาจีพอหื้อเวซาจีน้ำมือนะพักบอลได้เอ๋บ้านนะเนาะพักบอลมันบัวบ้าแล้วเดอจ่อว่าได้กันในจ่าว่าเดอแต่ว่าเดอมีว่าเดอได้บ่อเดอเว้ยเดอมีว่าเดอแต่ว่าเดอตาปอมีราเกนดิมอยู่ห่าเดอเว้ยเดอแต่ว่าตาดิมละมั้งเดอเว้ยภาษาตะนักเกลือเดอมีเนสัสมีซัดที่บ่าอ๋อเดอมีสวินที่บ่าอ๋อโอเคโอเคเดอมีบ่าเดอมีว่าเดอตาจ่าลอยยังละ
ตะเบียดาตะเวดอดิมิตะเวดมาจาลอตะเวโอชูคลิมีมีมีจอโอชูคลิตะเบียเนี่ยแฮปปาลอนี่เวดาจีคลอพมตะพุลาพาคีพมตะพุเนาะฮีดานี่เวดาพากบัวเถอะตะเวจอกีปาดิงเถอะเนาะกีปาเวเถอะลอบาบาเคบาบาโอเลฮีพุเนปัวนามาเวฮีปอลอมานานอตะปอมมือโบราเนนานอตะเบียเนี่ยโอเวดายีทอยีทอยีทอนาดาบาเนี่ยเกียววะดอดอนูลาดูซัวนายนะตะปอมมือกันนาเบียคานี่นานอ ตาปอมมือกันเนี่ยเอาไว้แต่เตะไว้ตัวตาพาริมานะเนาะเตะไว้แต่พักบอลแล้วตัวตาพาริเตะไว้เตะไว้ดาดีเตะไว้ตาไว้ดาตาชงมือตากระบะโอ้โหโชคุณย่าเดอปกติเดมาตาจอพักบอลแล้วด้วยนะเนาะเอาไว้ในมือว่าดาสูชาตาชาล้ออาคนเดอตาชงมือตากระเมื่อนั้นซื้อกินจืดเย็นนะเตะไปเนี่ยเตะไว้ดาวีลอยเรื่อยมาแล้วเนาะปะก็ที่ไว้เดอพักบอลนี่มาแล้วเนาะพักบอลอยู่เตะแล้วนะเตะไว้เดอตัดสินใจดีบ้างเตะไว้ขอความด้วยเตะไว้เนาะ ก็ที่ว่าพักบอลแล้วพักบอลอยู่เตะอะไรบ้างเนาะพักบอลอยู่เตะแล้วเนาะปกติเนี่ยมาพักบอลเนี่ยคิดว่าเล่นเดนี่บัวนะดูเล่มมีเล่มมีนาคอลนี่นะพักบอลเนี่ยตัวนั้นมีอะไรนะรู้ตะกี้ยอดกันนะดูเล่มมีนาคอบกันมีเล่ตะเบิดตะบัวอะไรมาเนาะแต่เตะว่าเด็กพักบอลนี่มีอะไรนี่มาเนาะนะตะบีอะไรมานะตะโจพอดตัวว่าเด้อตากระสุยหาเราตะข้างในอยู่นั่นหรืออากบุญนี่อะไรหาเราละมุมพับเว้ย ให้เราละมุมพับเนี่ยให้เราอยากกระสุยเราเออพากบอลเนี่ยเผยเฉยเผยเด้อตับเนี่ยตากระสุยใครออกจะมาดอดูผาดูจีนนะเบียร์นี่นะอะไรกว่าเราพากบอลเป็นอะไรนะแต่เดี๋ยวซาโชโมดูซาอูเลนปูดูซามาเจอมาบลูมาพูน่าบาซาสนาเกนี่เดินมีอูเดนีโพคอพูลาดูซาอูเดนนั่นเดี๋ยวเลยบ้าซากบ้าเกเรเลตันหลอดเล่นหลอดซากบ้าเกเรซาป้าผาดูแล้วเนาะ ซาปากีกันเลยซาอูลาปูดูเดือดเลยวะโอ้ได้ฮิปโปคอพอลีซาชมหมดเลยซากับบัตรเคเลซาปาพาดูแล้วอาคนเลยก็ข้อความเลยแค่ไม่ใช่นะไม่บัตรเคเลก็เคเลเต้าวีเราเลยเคว่าเราได้เลยพักบอกกูเลยมานะพอเดี๋ยวเดี๋ยวพักบอกก็ไปชูกันนี่ขาดเหรอเชื่อได้บ้างหรือเปล่าพักบอลเลยก็เชื่อได้แล้วเลยพักบอลเลยชมหมดที่ว่าแต่เดี๋ยวจะมีแต่มีมอมานะเฮ้ยนะชมหมดชมหมดซาพูดกับบามีอ๋อแต่ใจเหรอเนาะเดี๋ยวพี่อะไรพักบอลได้เช็ดเตะแล้วไหมจ๊ะเป็นแบบใครเรียกว่าปมอยู่ที่เอพ่อเอ็มมาวะนะแต่มาบุยจีบะเนาะเอาไปดูปาร์ตาเซซเซบล์นั่นเอ็ดอะปอมอยู่ด้านนี้บ้างปากเก้ไปดูซาดิมูตีนอร์กันหรออ่ะคนเดอร์ปาร์ตาเซซเซบล์นั่นก็เตะไว้จริงหรอดูเล่มมือเชียร์แล้วพักบอลเลยเวลาสวอตาบอลเตะไปสวอตาบอลเลยตากระดักลงเนาะเตะไปซาปาร์ตาเซซเซดิมูตีนอร์กันหรอซาดิมูตาสุดท้ายที่นอร์กันหรออ่ะคน
ปาดูโพตัวโพรานี่ปวนน่ะเมียบ่ามันตาเล่ดะเซญบานานา
มีอับลือท้ออ่ะตรวจท้ออ่ะโคตรยูข้านาตยูข้ามีบ้ามันอะไรวะสิเนี่ยสิคอไว้นอกกันว่ะแต่เบี้ยเดียวกันเลยจีก็ไว้พักกับบอลเลยเว้ยพักกับบอลพักกับบอลพักกับบอลเว้ยจอกกับบอลจอกกับบอลตัวว่าแต่เพื่อพวกเขาเลยจีก็ไว้ด่าพักกับบอลเลยมาหน่อยพักกับบอลเลยคือดาวเดียวเนี่ยพูดเหรอจีแล้วบอกว่าตัวว่าแต่เพื่อพวกเขาคิดเนี่ยป้าเล็กกว่าเลยตัวว่าแต่เพื่อเดี๋ยวมึงจะไปอุดปูนะแต่เบี้ยเนี่ยมาดูพวกตัวว่าพวกวัดที่เว้ยแต่กันเนี่ยแล้วเนี่ยพักกับบอลเลยถ้าดูเดี๋ยวเราจะกลัวไปนะเอ้ยเดี๋ยวต่างกันถ้าลมดันที่กูโดนเล่นอะไรบอกกลัวไปนะเดี๋ยวเราซีเราว่าขาดเบื้องลอยมาหน่ะบ้านเราพักกับบอลเลยมาหน่ะจ้าไว้ปาร์ตปาร์ตเลือดต่างกันทักลุ่นในมันนะเนาะปาร์ตลายในดัตยาโคตยาคิดเถอะบาร์เนาะมลอดาเป็นกษิณมาสุดเด็ดยาดบาลารีปวานะสวัสดิ์ปาร์ตเป็นกษิณมากว่าเราไปปาร์ตการีปาร์ตการีมีเวลาปาร์ตลิสิคมีความมีนัยนะกว่าเราน่ะเนาะแบบอาตาร์การีเกิดเล่นยันบลอนีนะเล่นยันบลอนีปาร์ตการีเกิดเอาไว้นะอาตาร์เกิดบลอนะอาตาร์เกิดบลอนีเดี๋ยวเวลาแบบผู้พาดูระกันนะอาตาร์ให้มันบลอนีเดี๋ยวเวลาโอ้บาร์บาร์บาร์ไก่อาตาชาร์คูนี่ล่ะด้วยนะแล้วได้ไปพักกับบอลเลยได้ไปพูดดูได้บาร์ไก่ได้มีเคลือกจ่าอาตาเคลือกจ่าในเรดาร์ที่ไหนด้วยนะได้ไปบาร์ไก่ในเลนลูดาเพนนี่เด้อบาร์ทรอลิตบาร์เลนลูดาเพนนี่เด็กนี่เลยบาร์บาร์กับเมียด้วยนะพักกับบอกว่าโอ้บาร์ไก่ได้บาร์เซเมียด้วยนะแต่เมียได้พักกับบอลเลยได้ไปสวอตซ์อัพกันได้ไปสวอตซ์อัพกันได้ไปพาร์ตี้ได้ไปจูนิซานอ่ะปกติเดี๋ยวมาที่โคลควาได้ไปตอนตัวตาบอลนี่มันนี่ว่าได้พักกับบอลในที่โคลควาแล้วเราไปกับซีเดมาพักกับบอลอู้เราไปได้ตับตับบอลได้จบพอแล้วไปกับซีเดมาเว้ยเปล่าเราไปได้โมยพวกมูนเลยนะโมยพวกมูนเลยไปกับซีเดมาพามูนเดอออกไอ้คันนี้มันนะพาพ่อชีโอเพลสออกไอ้คันนี้เปล่าเราได้โมยพวกมูนแล้วชีเปลี่ยนแล้วเปล่าเราได้คุยควาได้จบพอแล้วเปล่าเราได้อุตส่าห์ป้อนสารวัตรมาได้คิดเถอะแต่เบี้ยเนี่ยดูอ้อเราไปได้ปาร์กันนี่มันนะดูอ้อเราไปตัวพอดันเลยแล้วดูอ้อเราไปตัวพอดันเลยไปตัวพอดันเลยโอ้ประตูยังมาได้จบพอแต่ก็ซาเลยตัวคู่เด็กเลยโอ้ตัวจบคนนี้กับบาเพ็ตมันคิดเป็นนี่เพนนี่ป้าบาร์เดอร์กูรับเบียร์รอยล่าสุดนี่กูบัวรอยล่าสุดนี่ปูมันอะรอยล่าสุดกูโลท่าเบียร์เลยกูตัวเสดดูแล้วเด็กปูนั้นแต่ปกติเดี๋ยวมาตาจู่อ่ะแปลงเดินผ่านนี่เหลือยังมาหน่อยรอยยังมาเดชช็อกช็อกไว้กันละแต่เบียร์เนี่ยเดี๋ยวบาจาวเอานี่นะบาจาวเอาเดี๋ยวเดชช็อกนั่นบัมนั่นหรอเดี๋ยวพัดที่นั่นบัมนั่นหรอคนไหนขึ้นมือยอกยอกตะโกนอย่างดีวะพากบอลเลยดูอ้อเราที่จะคว้าเราอ้อเราเบียร์ได้ปูวานันนอซามุนนอแต่เบียร์ได้สวัสดิ์ตาปะเจ้าได้ไหมเดินบ่ามได้หรอได้ไหมนั่นค่ะในปีเดียวฮะได้ไหมเตะอะไรนั่นเตะเชื่อเราว่าเลยสวัสดิ์ตาปะเนี่ยกูรู้อะไรยังมันเป็นกสิยังมันนะแต่ว่าเตะอะไรบ่ามอะไรกินมันอะไรกินล่ะเอาไว้เดินมาเว้ยมาเดินเป็นกสิยังมาปาดวัวพูดอะไรเตะเดี๋ยวสวัสดิ์ตาปะได้ด่ากันตรงนี้เตะเดี๋ยวซาเว้ยเดี๋ยวซาเลออกเลยเนาะซาเลออกจ่อไปเดี๋ยวซาเคลเดี๋ยวสักกันจ่าเดี๋ยวสักคนสีขาวมองได้ไหมเดี๋ยวสักอะไรลูกมาเยอะเลยสีอะไรได้ไหมเดี๋ยวจะไปสักปิดหน้าตาเดี๋ยวสักเปิดหน้ามันลีเดี๋ยวได้ไหมพักบอลได้ไหมชมมาแล้วสับอ๋อสวัสดีสักพัดยีเดี๋ยวเฮ้ยโอ้รถตักก็ระเคียนแค่ที่สี่ยานำรถมือนะแต่เบียร์ได้พักบอลได้ไหมสวัสดีว่าเกิดอะไรกันเลยเล่นในเบียร์สักเคลื่อนคนในทีมเยอะแต่เบียร์ในสวัสดีพักในเป็นกสิเดมาแต่เล่นในเบียร์ว่าจะไปพักบอลนี่มาหน่อยเนาะเล่นเนี่ยเปียจะไว้พักกับบอลอะไรนี่มันนะเล่นเนี่ยเปียไว้พักกับปกติเนี่ยมาเล่นเนี่ยเปียไว้พักกับบอลอะไรพักกับบอลนี่แหละดูเลือกเคลื่อนโคลบ้างว่าเคลื่อนโคลนี่จะมิกเคลื่อนพัดดูอยู่บ้างนะแต่มิกเคลื่อนพัดดูท่านนี่ยังมาแล้วพักกับบอลเนี่ยปกติเนี่ยมาแต่เปียเนี่ยเจ้าเขาไว้หรือปกติเนี่ยมาไม่ได้หรือว่ามันนะหรือว่าเนี่ยว่าไว้เคลื่อนโคลนี่ว่ามีว่าไว้เคลื่อนโคลนี่ว่ามาเสวอลว่านะเคลื่อนโคลนี่ก็บ้าปกฟังเคียนไม่พอที่จะเจอกันได้ว่าหรอแต่เบียร์เนี่ยอาเซียนเนี่ยกว่าเวลาพักกับบอลเนี่ยบูระบ้าแบบเนี่ยโจงนั่นแหละเฮ้เกี่ยวเวลาดูสวอลเนี่ยนะเนาะเคลื่อนคนเนี่ยโอ้เลือดสวอลคิลล์ว่านั่นแต่เราเล่นมือนาคอเนี่ยมานะจุดเล่นมือนาคอเนี่ยมานะว่ามีการลีเฮอุระทูระนะน้ำมือคนที่จู่อะการลีเฮียวว่าว่านะแต่เบียร์เนี่ยการลีเฮบล้อเนี่ยว่านะการลีเดินล้อเสร็จผ่านเนี่ยสู่ล้อพลาดนะสู่ล้อพลาดที่เขาเนี่ยว่าพลาดไว้เสร็จพลาดไว้เฟลคนนี้พลาดมีพลาดพลาดมีพลาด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 ไว้สิคนนี้เราก็เล่นเลยจอหนาเราพลาดไว้เฟลคนนี้เขาก็ปีอะนะแต่เบียร์เนี่ยที่เลือกเฟลคนนี้เขาก็เล่นเป็นกสิเดมาที่เลือกมีชีวิตเราไปดูบอลตัวอัพเลยกว่าเดี๋ยวไปเชฟเลยเฟลคนนี้กัดดูเลยจอเลยเนาะมาเนี่ยเบียร์เนี่ยไปดูบอลตัวอัพที่เพนนี่เสร็จไปเนี่ยโอ้มีโชว์เปิดกระดาษไว้เพนนี่มันนะเนาะแต่บางวันเซมเนี่ยเราตากอดแต่แค่นั้นมีมันนะเนาะแต่เตะกระดาษไว้จะดีที่คนนะนั่นเนาะแต่นี่จะคอยพักกับบอลในปกติเดี๋ยวมาเอาไว้ด่านนี้แล้วก็ไว้ด่านเดออาจ่อวันนี้มันนะเนาะแต่ว่าเจอไว้จ่อได้ไหม
no ora tar ke lun da da we min chu mu chu ma ja le da we san ne he o de ba du ba to wa sa chu mu ka le ha jana ta lor toy da we ka le ha jana ta lor toy min ne pe ku pe ti ku mu da we a khu de da ba ka si de ma ho khu nya ti di ri la no pa ka bo ne te pya we da chaw wa a da we me ba pe de ba ka pe de da we ka mo ko wa no ka me ba le pe ka mo de ba ka le ti da we no da ba me te la phu de adopt so ko ba ka ko la da le do so lo ma no Pakasi Paku Pete Dopu Wena. Wana Dopu Wake and it's all water Pakabone Bolo with a kinemono, Bola Kina Tall, while I could choke upon it. Pale Tolle Tola, quarter of the little panipuana. Record tea. I lay with an itty diamond kissonana. Lecove after a little panipin no away. To no way, Janana, while a titular little panic grim at beauty, Miss Suberi Hokonia, Tilly Teachana. Wa na ta biani ti le kwano kwa khapa wi na ni mono he ki ke wala ta lo rak le la mono he ki ke wala ta rak le ni mana puwa na me me le pha ko bo ni da pa ka si de ma o ko do pa du so wa pa ni mono a pa la wa da ri so wa de pla ri pa ka si de ma o he mu li mana pha ko bo ni ko cha la wa la le pa la no pa ra ga pa i la ma da pa ka si de ma ha ma bla wa pa chu pa cha pa le me cho ke mi no ta ko ta ta ki ta ko ta nya go me ba no pha ko bo ni ha Mambla wejani wanyo, not a niba de ni, de niba de nino. No bakasi de mata rizid pane fuo salo yuna. Ta rizid pane fuo salo la bakasi de ma. But blood blurry man, no, but dubos wapo alert to wagan one a hair to look pack a body cotinina. The biani hem we pack a bonny at a bonny and me by chu by cha head joy to look pack a body cotinina. Little walla boot panny, no. Mawe yi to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  na ba ka si de ma atane ba nya ma le atane ta ko ro za ni na ta ko ro za ni pe we khu bla ni da ba ka si de ma lo we ko le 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 ma cha we a cho wa le ma no me ba ka le pha ka bo ni de bla nya ne ma no o we yi to la de ba ka si de ma a wa da o we yi to yi to na na wa da ne pe o cho we a cho na khu ma cha we thi no ma bla ne ha po wa ki le khu pu pu a pu no Mawai yi cha yi cha la ni po na cha wa ni a po nya ma da ga na a po po kwa po na yo na a po po kwa po na play le sharp plum na li ri di su chui ge ma na no na na pa ka si de ma ta bian na tu de cha wa da na po la de pa ka si de ma a wa na ne blood kon ni le le khu le si met khu ba de no a wa da ne le le khu le si a po a li ma men pe ba de pa ka ba ni he o cha wa cha na he kwa he me ba po te o cha wa ta la po te o cha wa pa ka si de ma a de mi pe ni de ga na ta ni mo no no na cha ni le le khu le si he ke pa ka si de ma o mi o ti no ma wa cha ne po na du so wa ni mi ba na ta te ga wa da ba de ni kho na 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 po a du pa so wa ga da le na no le po a du po so wa po ta ple ni ma na ma ba kwa se ne ga da ru pa du bo na na Puana who paddled the bonnet door, door, puana, a pacasidema, a clone in blue, and a hock of liniamana. Puana, the janitor. I was sitting in a hueta, green hooter salary, pacasidema, and a hair hue that he could palipack boy in Iona. The bianade, hey, well, a pack of bonny, manana. I sit in a pacasidema, heavily pack of bonny, calicagina does con heavy, sir. No, I have a desire, hey, well, a pack of bonny. Heavily pack a bonnet, but see them. My hair were due to blunt the day, where pack a bonnet, man. Take part of that, but do put the one back was a minute. I janny janina, pack a bottle, or the same by lip on the kid, a lip over Tino. The bearded, but can see them. Pack a bonnet, man. Pack a bonnet, paradana, David, the cabalipon, the killer, the bearded, the killer camchi. No. Kill the camchi, but can see them. Pack a bonnet, the day where Johnny, not David, the job one is still more did a kid, a quarrel than Zizamuno, but like a little chop with a killer. The janitor to let whoever I chore any man, no, chore one about Mukula or a pochino. Donna Bemetella, a genimana, pack a bonnet, a take a tot of where I put a limon no blender to let me shed a rip out of the little lepo, but do both the wapos that I clean a una, but do both the wapos and had a little sort of banner. I had a little tear bar, no had a little tear baladu. Puana, said the lip to let me shed a little take a tot of a moon no la do, but a little gay. Lad is the water and be a pack of bonnet, chug a chow wabeda, and not that demi vene, a chow that demi vene, oh, or sure cleaner, Kalechi, she mother, Kahekila, Tabia in a ball, Toloveta Kinemona. Gay, nana, don't be the way, Nana.
Aku ni dia membaca le pakai buat aku nui korkori jaga makat terbaca ni nasi payi lah, no. Aku ni dia no. Oh, kau kena le, kau korku no. Mereka berada kau kena nui ada jadi telat di nasi baba, mana. Aku ni dia je cuma di pakai sini macam telat di nasi baju lah, mana. Tunui belar nui belar pakai buat aku dia kalau lah. Dah aku ni dia. Oh, kau kena macam no. Pada ni ya, nak buat dua pejalan jadi pejalan nasi baju dua pejalan no. Aku ni dia di pesinya bahasa lah, no. Ya ti dan itu awal ni dia belar kau jauh itu tak biar itu oh jila, no. Bapak ni aku lelai ni dia pakai sini macam. Pada wajah dah biasa kan, pada mulut juga lah. Mana ada orang yang pun baca semua hal pelajar kubu bapa ni pula, nana hubah sabar dulu mana lah. Aku ni dah nadi lagi, di lagi, nampak aku sen lah dah tak cukup panah. Dah dah pula dah wajah kan naik dah terdepan, naya dah kewi tak sunsun lah. Lepas hanya ni, nana jatuh ni nanti dah lepelan ni nana. Ia kali ni dah bawa bawa doa apa, no. Bapa ni aku le, nana dah tatu barkan ni pula ibat tu bah sebelah lebih belah ni mana no. Tablet kau ni jauh mian ti, mana bela bano. Tablet kau ni jauh sulubui, jauh salubuah no. Tablet kau ni pegang sini mah, ba kuasa mereka tak kau nak kira no. Aku ni jauh tua, belah alin no. Aku ni tu jauh mori mana, jauh mori pegang sini mah. Jemeh ba petuite ba jauh tali pula no. Terlaki lari jauh pegang sini mah jauh takut tak lemah dole baris jemeh ba petuite lah jauh petuite lah no. Bahasa tu nak kiri suak resto ribu ni itu sini ba mana no. Kesari lah. Aku ni dah pakai sini mah buah na. Tempat aku dia kira weta tu bakal balikai lah mana. Pakai sini mah buah. Hei kita dah tempat aku dia buah na salah bunya. Yang mana ada sini mana yang macam ni ba. Nana no tak cakap kita dah. Aku ni dah tempat aku dia kira meti meno bumi dah meti meno hor dah meti meno lah. Buah na. Aku ni no dah mili dah mili lagi. Nana dah buat dah wajin lah. Jemel lama, bapak bapak kita sahaja ni nasi batenya, ia tak sedikit dah bah, mana? Jemel lama, bapak bapak kini, le ni le anu siapa kholari kini belangan batenya le, jadi hina tau puli na. Aku ni na, tapi dah wajar ni cara, jadi cara nasi kena bapak bapak ya, baca ya, na. Aku ni dah, perkara wangnya orang gar tak kuasa mesti depan itu di sana na. Jika bakuasa mereka pun tak kuasa mereka mian, nasi dah kebakuasa mereka pun demia. Aku ni nak tegar mian demia na. Dah mah jadi challenge tu ko suah sini lah. Dah pergi perbaran tu hipokah pokah ada lah. Tak hanya ini, nana jadi tepian tu tak tena nana jadi tena main play bapu lah. Jadi tena dah main lah play lah hoba bapu. Dah mereka sampai cik sampai dah sebab bapu ni mana. Wira cuh, lana dah pula dah wajib nana jadi challenge tu kuak pak di majlis tadi sabah sa mana. Aku ni dah jemai bah tena tu lal je mana. Ida tena odi dah dunia. No aku ni dah jadi cuma di cakap tak kira kira ini no. Bagai na dah tepu ni ambu ale mau corban lah. Aku ni dah jual mau kemici ni, jek tep le kemici tu jama kan tu buat mana? Kemici ni jek bal le, bagai sini mah jek batoh balor buat lah. Aku ni jek tep latihan tu buat. Jual mau jek tep kalau sunya pelan ni mana? Jek mana tu le mau corban pergi lah. Mau corban pergi tu kena la mizu la mizu pergi lah. Nampak nak cari pergi lah. Nampak kalau mau corban pergi mana? Aku ni dia jual ni tu kekak kena la mana? Tak ada pelan yang dekat pan ni lah, no. Muncul pergi sini mak, leh tahu tak boleh pan dor gay lah, no. Aku ni tu pergi sini mak muncul ni awal dah kira, no. Muncul pan berga, dah awal kan ni jadi kena wadi mana, dah jadi nak hulur pergi sini mak tiga ni dah tewa lah. Aku ni jadi tiga dah kau muncul sikit, no. Dah kau muncul sikit, no. Kena muncul pan dor gay sikit lah. Me muncul pan dor ni tu no wadi aja tu nyaman, no. Kena no alwal lah ni awal yo kau ni. Seni ada kau muka mana no, aku ni jadi awal dia ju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 al, le minyak dia ni mana, jek ni biasa tu mana, jek mepel apa pun pergi sini mah, dah ni ada apa ni mana, le kira jek ni biasa pun tu, no, muncul pada do, awal ni mula tak kena kalah, dah tak mungkin dia mungkin no, dah membakar le muncul pada kembali aku le mukul kuli no, kedali, no le mula hanya ni mana, aku ni dah You challenge tu ko suruh klip lagi berapa mana? Kita kau ada nanti tu ibu kau pun no. Leda pida mampu sekolah miri, leda leda kia pun miri. No ta uta soal no pelajar pun miri. No le kau pun kau le, no leda lagi dah labu miri. No you challenge tu ko suruh klip lagi berapa? No pada tak supir tanya, no pada tak aku apa? Awal ni mesti tak sebagai soal tu kalau mana? Dah dapat dah wujud no no dah hengai tak ada segi bayar. No aku ni dah beli padu sekolah no. Paling hegi hebaya sih depan ini manusia kemana yang kau perlu budan oh di sana apa nasi segi sewa ya so ni dah ya segi sewa kini nasi sekot jadi lama no
aku ni dah dapat dua belakang naik dati, dan mesti subscribe adi pada nanti ke hari bayar sih kau subscribe no, nanti ke like je no, nanti ke hari bayar arah no, di tajuk tu dalam pelajaran gigi awak. Aku ni dah hanya di pertajam kita di lali no, demi orang no, mahu aku suruh nanti kau ada no, dapat dua belakang no, mahu nanti kau mana ke putu pada kau ada no, pakai cila kau dah lalu, dah tepu asal pelu no, dapat dua belakang no, dah blue no, halagi kau ada lo no.